بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والعاقبة للمتقين، ولا عدوان إلا على الظالمين، وأصلي وأسلم على المبعوث رحمة للعالمين، نبينا محمد وعلى آله وأصحابه أجمعين، وبعد. އެންމެހާ ލޮބުވެތި ޢިއްޒަތްތެރި މުސްލިމް އަޚުން، އާދެ، އަޅުގަނޑުމެން މި ގެންދާ ސިލްސިލާ ދަރުސްތަކަކީ ޞަޙާބީންނާ މެދު ސުންނަތް ޖަމާޢަތުގެ ޢަޤީދާ އޮންނަ ގޮތް ބަޔާންކޮށްދިނުމަށްޓަކާ ގެންދާ ދަރުސްތަކެއް. އަދި އެއްވެސް ޝައްކެއް ނެތް، އަޅުގަނޑުމެންގެ ޢަޤީދާ އެއް ފުރިހަމައެއް ނުވާނެ ޞަޙާބީންނަކާ ނުލާ. އެހެނީ، އިސްލާމް ދީން ކީރިތި ޤުރުއާނާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅުތައް އަޅުގަނޑުމެންނާ ހަމަޔަށް ގެނެސްދެއްވި ބޭކަލުންނަކީ ޞަޙާބީ ބޭކަލުން. އަދި އޭގެ ތެރޭގަ މިއަދު އަޅުގަނޑު ވާހަކަ ބައްޓަން ކުރާނީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔަށް ފަހުގަ ޚަލީފާއިންނަށް އިސްކުރެވުނު ފަރާތްތަކާ ބެހޭގޮތުން، މަޝްހޫރު ހަތަރު ޚަލީފާއިންނާ ބެހޭގޮތުން. އަދި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ހިޖްރައިން އަށްވަނަ އަހަރުގަ މައްކާ ފަތަޙަ ކުރެއްވުމަށްފަހުގަ ދެން ޖެހިޖެހިގެން އައި ނުވަތަ ވިދިވިދިގެން އައި ދެ އަހަރުގެ ތެރޭގަ އިސްލާމް ދީނަށް ޖަމާޢަތް ޖަމާޢަތްތަކަށް މީސްތަކުން ވަންނަމުން ދިޔަ. އިސްލާމީ ދައުލަތް ބޮޑުވެގެން ދިޔަ. އާދެ، އެހާ ހިސާބުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނުގެ އަޖަލު އައިސް ޖެހިއްޖެކަމުގެ އިޙްސާސް ކުރެވުނު. އާދެ، އޭގެ ތެރޭގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މުޢާޛް ބުން ޖަބަލް ޔަމަން ކަރަޔަށް ދެވަނަ ފަހަރަށް ދީނަށް ގޮވާލެއްވުމަށްޓަކާ ފޮނުއްވިއިރު، އެކަލޭގެފާނާ މުޚާޠަބުކޮށް ޙަދީޘް ކުރެއްވި، يا معاذ، لعلك أن تمر بمسجدي هذا وقبري. ކަލޭގެފާނަށް ފަހަރެއްގަ، إنك عسى أن ألا تلقاني بعد عامي هذا. މި އަހަރަށްފަހުގަ ކަލޭގެފާނަށް ތިމަންކަލޭގެފާނާ ބައްދަލު ނުވެދާނެ. ކަލޭގެފާނާ ތިމަންކަލޭގެފާނުގެ މި މިސްކިތްކޮޅާ އަދި ތިމަންކަލޭގެފާނުގެ ގަބުރުފުޅު ކައިރިން ކަލޭގެފާނު ދިޔުން ގާތްވެގެންވޭ. އަދި މުޢާޛްގެފާނަށް އެދެއްވި އެކަލޭގެފާނު އަވަހާރަވެދާނެ ކަމުގެ ޚަބަރު މުޢާޛްގެފާނު ވަރަށް ބޮޑަށް ކީރިތި ކުރެއްވި. އެއަށްފަހުގަ އެކަލޭގެފާނު ހިޖްރައިން 10 ވަނަ އަހަރުގަ މުޅި އުއްމަތަށް ގޮވާލެއްވި އެކަލޭގެފާނު ޙައްޖަށް ވަޑައިގަންނަވާކަން. އަދި އެހިނދު މައްކާއިންނާ ނުވަތަ މަދީނާޔަށް އެކި އެކި މުސްލިމް ރަށްތަކުން މުޅި ޢަރަބި ޖަޒީރާއިން އެތަކެއް ހާސް މުސްލިމުންނެއް ޖަމާވި. އެކަލޭގެފާނު ޙައްޖަތުލް ވަދާޢުގަ، އެކަލޭގެފާނު ޢަރަފާތަށްފަހުގަ، އެކަލޭގެފާނަށް ބާވާލެއްވުނު ޢަރަފާތުގަ ހުންނަވަނިކޮށް، އެކަލޭގެފާނަށް ބާވާލެއްވުނު އާޔަތަކީ، اليوم أكملت لكم دينكم وأتممت عليكم نعمتي ورضيت لكم الإسلام دينا. ﷲ ވަޙީ ކުރައްވަނީ، މިއަދު ތިމަންރަސްކަލާނގެ ތިޔަބައިމީހުންނަށް ތިޔަބައިމީހުންގެ ދީން ފުރިހަމަކޮށް ދެއްވައިފީމޭ. އަދި ތިމަން އިލާހުގެ ނިޢުމަތް އިސްލާމް ދީން ތިޔަބައިމީހުންނަށް ފުރިހަމަކޮށް ދެއްވައިފީމޭ. އަދި ދީނެއްގެ ގޮތުގަ އިސްލާމް ދީން ތިޔަބައިމީހުންނަށް ތިމަން އިލާހު ރުހިވޮޑިގެންފީމޭ. އަދި އެހާ ހިސާބުން ވެސް ޞަޙާބީންގެ ތެރެއިން ވަރަށް ގިނަ ބަޔަކަށް އެނގިވަޑައިގެންނެވި، އެއީ ދީން ފުރިހަމަވުމަށްފަހުގަ ދެން ނަބިއްޔާގެ އަޖަލު ހަމަވީ ކަމަށް. އަދި ކަންތައްތައް ވެގެން ދިޔައީ އެގޮތަށް. އެކަލޭގެފާނު އެނބުރި މަދީނާއަށް ވަޑައިގެން އެކަލޭގެފާނު އާލާސްކަންފުޅާ އުޅުއްވީ. އާދެ، ޙައްޖު މަހަށްފަހުގަ މި އެ ޖެހިގެން އައި އަހަރު، ހިޖްރައިން 11 ވަނަ އަހަރު، އެކަލޭގެފާނު ރަބީޢުލް އައްވަލް މަހުގެ 12 ވަނަ ދުވަހު، އެކަލޭގެފާނު ހޯމަވީ ދުވަހު، ހޯމަ ދުވަހު އެކަލޭގެފާނު މީސްތަކުން ނަމާދު ކުރައްވަން ތިއްބަވަނިކޮށް، އެކަލޭގެފާނުގެ ކޮޓަރިކޮޅުގެ ފަރުދާ އެއްފަރާތް ކުރައްވަމުން ބައްލަވާލެއްވި. އަދި އޭރު އެކަލޭގެފާނުގެ އަމުރުފުޅަށް އަބޫބަކުރުގެފާނު މީސްތަކުންނާއިގެން ނަމާދު ކުރައްވަނީ. އަދި މުސްލިމުންގެ ތެރެއިން ޖަމާޢަތަކަށް އެތަން ފެނިވަޑައިގަތުމުން އަނަސްގެފާނު ވިދާޅުވަނީ، އެބޭކަލުން އުފަލުން ނަމާދު މާނައަކީ ދޫކޮށްފަ ދާހާ ހިސާބަށް ދިޔައޭ. އެއީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އާލާސްކަންފުޅާ އުޅުއްވުމަށްފަހު، އެންމެ ފަހުގެ ބަލާލެއްވުން އެކަލޭގެފާނު ބަލާލެއްވި، އުއްމަތަށް ބައްލަވާލެއްވި. އޭރު އަބޫބަކުރުގެފާނުގެ ފަހަތްޕުޅުގަ މުސްލިމުން ސަފުތައް ހަދައިގެން ނަމާދު ކުރަން ތިބި އެކަލޭގެފާނު ހިނިވަރުނަ ކުރެއްވި. އާދެ، އެއަށްފަހު އެކަލޭގެފާނު އެ ދުވަހު އެކަލޭގެފާނު އަވަހާރަވީ. އާދެ، އެކަލޭގެފާނު އަވަހާރަވެގެން ދިޔަ ދުވަހަކީ މަދީނާއަށް އައި އެންމެ ހިތާމަވެރި ދުވަސް. އެންމެ ހިތާމަވެރި ދުވަސް. މަދީނާ އަނދިރިވެގެން ދިޔަ ދުވަސްގެ ގޮތުގަ އަނަސްގެފާނު ސިފަކުރައްވަނީ. އެކަލޭގެފާނު ވިދާޅުވަނީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މަދީނާއަށް ހިޖުރަ ކުރެއްވި ދުވަހަކީ، މުޅި މަދީނާ އަލިވެ އުޖާލާވެގެން ދިޔަ ދުވަހެއް. އަދި މަދީނާއަށް އައި އެންމެ ހިތާމަވެރި ދުވަހަކީ، އެ ދިގު ތާރީޚުގަ މަދީނާއަށް އެންމެ ހިތި ނުވަތަ ދެރަ ދުވަހަކީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަވަހާރަވި ދުވަހެއް. އަދި ޞަޙާބީން ބޭކަލުންނަށް ލިބިވަޑައިގެންފައިވާ ހިތާމައެއްގެ ސަބަބުން ބައެއް ބޭފުޅުންނަށް އެކަން ޤަބޫލެއް ނުކުރެއްވުނު. އެހެންވެ، އަބޫބަކުރުގެފާނު ވަޑައިގެން އެކަލޭގެފާނު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މޫނުފުޅު ކަޝްފު ކުރައްވާ އެކަލޭގެފާނަށް ބޮސްދެއްވުމަށްފަހު، މީސްތަކުންނާ ކުރިމަތިލައްވާ އެކަލޭގެފާނު ވާހަކަ ދެއްކެވި. އެކަލޭގެފާނު ވިދާޅުވަނީ، أما بعد، فمن كان منكم يعبد محمدا. އެއަށްފަހު ދަންނަވި، ތިޔަބައިމީހުންގެ ތެރެއިން މުޙައްމަދުގެފާނަށް އަޅުކަން ކުރާ މީހުން ދަންނާށޭ، فإن محمدا قد مات، މުޙައްމަދުގެފާނު އަވަހާރަވެއްޖެ. ومن كان منكم يعبد الله فإن الله حي لا يموت، ތިޔަބައިމީހުންގެ ތެރެއިން ﷲ އަށް އަޅުކަން ކުރާ މީހުން ދަންނާށޭ، ﷲ ތަޢާލާއަކީ ދިރި ދެމިވޮޑިގެންވާ އިލާހެއް، އެކަލާނގެ އަވަހާރަވުމެއް ނުވޭ. އެއަށްފަހު އެކަލޭގެފާނު ތިލާވަތު ކުރައްވަނީ، وما محمد إلا رسول قد خلت من قبله الرسل. މުޙައްމަދުގެފާނަކީ ރަސޫލެއްކަމުގަ މެނުވީ ނުވޭ. އެކަލޭގެފާނުގެ އިސްވެ، އެކަލޭގެފާނަށްވުރެ ކުރިން ވެސް ރަސޫލުން އައޭ. أفإن مات أو قتل انقلبتم على أعقابكم. އެކަލޭގެފާނު އަވަހާރަވެއްޖެ ކަމުގަ ވާނަމަ، ނުވަތަ އެކަލޭގެފާނު ޤަތުލު ކުރެވިއްޖެ ކަމުގަ ވާނަމަ، ތިޔަބައިމީހުން ދީނަށް ފުރަގަސްދީ އެނބުރި ދާނީ ހެއްޔޭ؟ ومن ينقلب على عقبيه فلن يضر الله شيئا. ދީނަށް ފުރަގަސްދީ ކާފަރުވެއްޖެ މީހާ، އޭނައަކަށް ﷲ ތަޢާލާއަށް އެއްވެސް ގެއްލުމެއް ނުދެވޭ ހުއްޓޭ. وسيجزي الله الشاكرين. ޝުކުރުވެރިންނަށް ﷲ ތަޢާލާ ހެޔޮ ދަރުމަ ދެއްވާ ހުއްޓޭ. އާދެ، އެ އާޔަތް އެކަލޭގެފާނު ތިލާވަތު ކުރެއްވުމުން ޞަޙާބީ ބޭކަލުންނަށް، ގިނަ ބޭކަލުންނަށް އެ ޙަޤީޤަތުގަ ކަށަވަރުވީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަވަހާރަވެއްޖެކަން. އާދެ، އެބޭކަލުން އޭގެ ފަހަތުން އެ އާޔަތް ތިލާވަތު ކުރައްވަމުން ދިޔައީ، އެ އާޔަތް ކިޔަމުން ދިޔައީ. ޢުމަރުގެފާނު ވިދާޅުވަނީ، އެ އާޔަތް އަބޫބަކުރުގެފާނު ވިދާޅުވުމުން ދެން ތިމަންކަލޭގެފާނުގެ ފައިގެ ވަރު ދޫވެ އެކަލޭގެފާނު ބިންމައްޗަށް ވެއްޓުނު ކަމަށް ދެން ޔަޤީން ކުރެވިއްޖެ. ހަމަ ޙަޤީޤަތުގަ ވެސް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަވަހާރަވެއްޖެ ކަމަށް. އާދެ، ދެން އެހާ ހިސާބުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޞަޙާބީން އުޅުއްވި ކަމަކީ، އެކަލޭގެފާނު ފަސްދާން ވެޑުމުގެ ކުރިން، އެކަލޭގެފާނަށް ފަހުގަ އުއްމަތުގަ ޚަލީފާއަކަށް އިސްކުރައްވާނީ ކާކުތޯ މަޝްވަރާ ކުރެއްވުމަށްޓަކާ. އަދި ބަނީ ސާޢިދާގެ ވަންހައިގެ މީހުން އެއްވެ އުޅޭ ތަނަށް ޞަޙާބީން އެއްވި، އަންޞާރިއްޔަ ބޭކަލުން އެތަނަށް އެއްވެ މަޝްވަރާ ކުރެއްވި. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށްފަހު ދެން އުއްމަތަށް އިސްކުރާނީ ކޮން ޚަލީފާއަކާ ބެހޭގޮތުން؟ ކޮން ޚަލީފާއަކާ ބެހޭގޮތުން ބޭކަލުން މަޝްވަރާ ކުރެއްވި؟ މުހާޖިރިއްޔަ ބޭކަލުން ވަޑައިގެންނެވި، އަބޫބަކުރުގެފާނާ، ޢުމަރުގެފާނާ، އަބޫ ޢުބައިދާ، ޢާމިރު ބިން ޖައްރާޙް ފަދަ ބޭފުޅުން ވަޑައިގެންނެވި. އެބޭކަލުން މަޝްވަރާ ކުރެއްވި. އެހިނދު އަބޫބަކުރުގެފާނު އެބޭކަލުންނާ، އަންޞާރިއްޔަ ބޭކަލުންނާ ހަނދުމަކޮށްދެއްވަނީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅެއް، الأئمة من قريش. އިމާމުން ޚަލީފާއިން ވެރިން ވާނީ ޤުރައިޝް ވަންހައިގެ ތެރެއިންނޭ. މުޅި އުއްމަތުގެ މައްޗަށް އިސް ނުކުރެވޭނެ އިމާމެއްގެ ގޮތުގަ، މުޅި އުއްމަތުގެ މީހުންގެ އިމާމެއްގެ ގޮތުގަ، ޚަލީފާއެއްގެ ގޮތުގަ ޤުރައިޝް ވަންހައިގެ މީހެއް މެނުވީ އިސް ނުކުރެވޭނެ. އާދެ، އެ ޙަދީޘް ބަސްފުޅު ވިދާޅުވުމުން އަންޞާރިއްޔަ ބޭކަލުން އެޔަށް އިޖާބަ ދިން. އަދި ޢުމަރުގެފާނު ވިދާޅުވަނީ، ތިމަންކަލޭގެފާނު އެދުވަހު ވަޑައިގެންނެވީ ދައްކާނޭ ވާހަކަ ތައްޔާރު ކޮށްގެންނޭ. އެ ކޮބައިތޯ ވަރަށް ނުރައްކާތެރި ޙާލަތެއް އެއީ. ބައްލަވާ ޙާލަތު. ޢަރަބި ޖަޒީރާގަ ވަރަށް ގިނަ ބަޔަކު މުރުތައްދުވި، ދީން ދޫކުރި. ބައެއް މީހުން ޤަބޫލު ކުރަމުން ދިޔައީ، ޒަކާތަކީ ހަމައެކަނި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދިރިހުއްޓާ އެކަލޭގެފާނަށް ދައްކަން ޖެހޭ އެއްޗެއްގެ ގޮތުގަ ޒަކާތަށް އިންކާރު ކުރަމުން ދިޔައީ. އެއްބަޔަކު މުރުތައްދުވި. އެހެންމަ ވަރަށް ބޮޑު ނުރައްކަލެއް މިއޮތީ. އެހެންވެ އެބޭކަލުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ފަސްދާން ވެޑުމުގެ ކުރިން އިމާމެއް ޚަލީފާއެއް އައްޔަން ކުރުމަށް މަޝްވަރާ ކުރެއްވި. އެހެން ނޫންނަމަ، އެކަލޭގެފާނު ކަންތައްތައް އެކަލޭގެފާނު އެކަލޭގެފާނު މައްޗަށް ކަށު ނަމާދު ކުރުން އެއީ އެންމެ މުހިއްމު ކަމަކަށް ވާނެ. އެހެންނަމަވެސް އެކަމަށްޓަކާ ޢުމަރުގެފާނު ވިދާޅުވަނީ ތިމަންގެފާނު ވަޑައިގެންނެވީ ދައްކާނެ ވާހަކައެއް ތައްޔާރުކޮށްގެންނޭ. ތިމަންގެފާނު ވަޑައިގެންނެވީ އަބޫ ބަކުރުގެފާނާ އަދި އަބޫ ޢުބައިދާ ޢާމިރު ބިން ޖައްރާޙް ވަޑައިގެންނޭ. އެކަލޭގެފާނު ވިދާޅުވަނީ މި ދެ މީހުންކުރެ އެކަކަށް ބައިޢަތު ހިފާށޭ ޢުމަރުގެފާނު ވިދާޅުވަނީ. އެހެންނަމަވެސް އެންމެ ފަހުން ނިމިގެން ދިޔައީ އަބޫބަކުރުގެފާނުގެ މައްޗަށް އުންމެން އެއްވެ، އެންމެން އެއްބަސްވެ، އެކަލޭގެފާނަށް ބައިޢަތު ހިފުން. އާދެ، އެއަށްފަހު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނު އަވަހާރަވީ ހޯމަ ދުވަހު. އެހެންނަމަވެސް އެކަލޭގެފާނު ފަސްދާނު ވެޑުވުނީ އަންގާރަ ދުވަހުގެ ރޭގަނޑެއްގެ ވަގުތުގަ، ރޭގަނޑުގެ ވަގުތުގަ ހޯމަ ދުވަހު އަވަހާރަވީ. އެހެންނަމަވެސް މިކަންތައްތަކާއިގެން މަޝްޣޫލުވުމުގެ ސަބަބުން. އާދެ، ލޮބުވެތި އަޚުންނޭ، މީ އަސްލު ވެރިއެއް ހުރުމުގެ މުހިއްމުކަމަކީ. މުސްލިމުންގެ ތެރެއިން މުސްލިމުންނަށް މަސްލަހަތު އިސްކޮށް އެބައިމީހުންގެ މައްޗަށް ޙުކުމް ކުރާނެ ވެރިއެއް ހުރުމަކީ ދީނުގަ ވާޖިބު ކަމެއް. ﷲ ތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވަނީ، يا أيها الذين آمنوا أطيعوا الله وأطيعوا الرسول وأولي الأمر منكم. އޭ އީމާން ވެއްޖެ މީސްތަކުންނޭ، ތިޔަބައިމީހުން ﷲ އަށާ އެކަލާނގެ ރަސޫލާއަށް ކިޔަމަންވާށޭ. ތިޔަބައިމީހުންގެ ތެރެއިން ވެރީންނަށް ތިޔަބައިމީހުން ކިޔަމަންވާށޭ. އިބްނު ކަޘީރު ރަޙިމަހުﷲ ތަޢާލާ ވިދާޅުވަނީ، މިތާގަ މިވާ ވެރީންނަކީ އެއީ އިސްލާމީ ޝަރީޢަތަށް ޙުކުމް ކުރާ ވެރީންނާ އަދި ޢިލްމުވެރިން ކަމުގަ. އަދި ބައްލަވާ، ވެރިކަމުގެ މުހިއްމުކަން، މުސްލިމް ޖަމާޢަތެއްގެ މެދުގަ ވެރިޔަކަށް ތަބާވެވޭ ވެރިޔަކު ހުރުމަކީ މުހިއްމު ކަމެއްކަން އެނގޭ އެއް ޙަޤީޤަތަކީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަމުރު ކުރައްވާފަވަނީ ތިން މީހުން ދަތުރަކު ދާކަމުގަ، ދަތުރު ކުރާކަމުގަ ވާނަމަ، އޭގެ ތެރެއިން އެކަކު އެބައިމީހުންގެ ވެރިޔަކަށް ބެހެއްޓުމަށް އަމުރު ކުރައްވާފަވަނީ. އެހެންވެއްޖެ ކަމުގަ މުޅި މުސްލިމް ޖަމާޢަތުގެ މައްޗަށް ވެރިޔަކު ނެތިވެ ދޫކޮށްލުން އެއީ އެކަށީގެންވާ ކަމެއް ނޫން. އެހެންވެ، އެބޭކަލުން ޞަޙާބީ ބޭކަލުންނަށް އެބޭކަލުންގެ ބަހުން ބާވާލެއްވުނު، އެބޭކަލުންގެ ތެރޭގަ މި ޤުރުއާން ތަފްސީރު ކުރެވުނު އިރުގަ އެބޭކަލުންނަށް ވިސްނިވަޑައިގެންނެވީ، އެއީ އެންމެ މުހިއްމު ކަމަކީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަވަހާރަވުމަށްފަހުގަ އެންމެ މުހިއްމު ކަމަކީ އެއީ ވެރިޔަކު އައްޔަން ކުރުންކަން. އެހެންވެ، ވެރިޔަކު އައްޔަން ކުރެވުމަށްފަހުގަ ދެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ފަސްދާނުގެ ކަންތައްތައް އެބޭކަލުން ކުރެއްވި. އަދި ލޮބުވެތި އަޚުންނޭ، ސުންނީ ޖަމާޢަތުގެ ޢަޤީދާއަކީ މި ބޭކަލުންގެ ތެރެއިން ޢާއްމުކޮށް ހަތަރު ޚަލީފާއިންގެ ތެރެއިން ހަތަރު ޚަލީފާއިންގެ މާތްކަން ތަރުތީބުވެގެން އައިސް މިވަނީ އެބޭކަލުންގެ ޚިލާފަތުގެ ތަރުތީބުން. މާނަޔަކީ އެންމެ ފުރަތަމަ އެންމެ މާތް ބޭކަލަކީ އަބޫބަކުރުގެފާނު، ދެން ޢުމަރުގެފާނު، ދެން ޢުޘްމާނުގެފާނު، ދެން ޢަލީގެފާނު. އެއީ އެބޭކަލުން ޚަލީފާ ކަމަށް އިސްކުރެވުނު ތަރުތީބު. އެއީ ސުންނީ ޖަމާޢަތުގެ ޢަޤީދާއަކީ. އެހެން ނަމަވެސް އެންމެ ފުރަތަމަ ކޮޅުގަ ސަލަފުންގެ ތެރޭގަ އޮތް ޚިލާފެއް އެއީ، މި ހުރިހާ ބޭފުޅުން ވެސް އިޖްމާޢު ނުވަތަ އެއްބަސްވެލައްވާ މި ޚަލީފާ ކަމުގެ ތަރުތީބަކީ މިއީކަން. އެހެން ނަމަވެސް ބައެއް ބޭފުޅުން އެންމެ ފުރަތަމަ ކޮޅު ޢަލީގެފާނުތޯ މާތްކަން ބޮޑީ، ޢުޘްމާނުގެފާނުތޯ މާތްކަން ބޮޑީ، މި އެ މާނައަކީ ތިންވަނަ ދަރަޖައަށް ދެނީ ކޮން ބޭކަލެކެއްތޯ ސުވާލު ކުރެއްވި. މާނައަކީ އެބޭކަލުންގެ މެދުގަ އެކަމުގެ ޚިލާފެއް ހުއްޓެއްކަމުން ފަހުން އެއްބަސްވެވުނީ އެއީ އެ މާތްކަމުގެ ތަރުތީބަކީ އެ ޚަލީފާ ކަމުގެ ތަރުތީބުކަން. ފުރަތަމަ އަބޫބަކުރު، ދެން ޢުމަރު، ދެން ޢުޘްމާން، ދެން ޢަލީ ރަޟިޔަﷲ ޢަންހުމް އެއީ. އަދި ބައްލަވާ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޞަޙާބީންތަކެއް ޝީޢީ ރާފިޟީން، ޝީޢީންގެ ތެރެއިން ރާފިޟީން، އެބޭކަލުންގެ ތެރެއިން ޞަޙާބީންގެ ތެރެއިން ގިނަ ބޭކަލުން ކާފަރު ކުރޭ. އެމީހުން ގަބޫލު ކުރަނީ ޞަޙާބީންގެ ތެރެއިން ގިނަ ބޭކަލުންނަކީ ކާފަރުން ކަމުގަ. އޭގެ އެއް ސަބަބަކީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް ފަހުގަ އެމީހުން ދަޢުވާ ކުރާ ގޮތުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަނީ ޢަލީގެފާނަށް ޚިލާފަތު ހަވާލު ކުރުމަށް ވަޞިއްޔަތް ކުރައްވާފައޭ. ޢަލީގެފާނަށް ޚިލާފަތު ހަވާލު ކުރުން މާނަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ފަހު ދެން ވެރިކަމަށް ޚަލީފާއަކަށް ވާނީ ޢަލީގެފާނު ކަމަށް ވަޞިއްޔަތް ކުރައްވާ އެބައިމީހުން ދަޢުވާއެކޭ. އެހެން ކުރައްވާ. އެހެން ނަމަވެސް އެއީ އެއްވެސް ޙަޤީޤަތެއް އޮތް ވާހަކައެއް ނޫން. އަދި ހަމަ އެގޮތަށް އެބޭކަލުން ދެކެ ޝީޢީން ރުޅި އަންނަ އެއް ސަބަބަކީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ފާޠިމަތުގެފާނަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ވާރުތަ މުދަލުން ނުދެއްވި ކަމަށް ބުނާ ބުނުން. އަދި ފުރަތަމަ ޖަވާބަކީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ވާރުތަ މުދަލުން އެކަލޭފާނަށް ޣަނީމާގެ ތެރެއިން ޙައްޤުވާ މިންވަރު ހޯދުމަށްޓަކާ ފާޠިމަތުގެފާނު އަބޫބަކުރުގެފާނުގެ އަރިހަށް ވަޑައިގެންނެވި، އެކަލޭފާނުގެ ޚަލީފާ ކަމަށް އިސްކުރައްވަމުން. އެއީ ކަން ހިނގައިދިޔަ ގޮތް. އެހެންނަމަވެސް އަބޫބަކުރުގެފާނު ވިދާޅުވަނީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައިވަނީ، ތިމަންމެން ނަބީ ބޭބޭކަލުން لا نورث، އެއީ ވާރުތަ ކުރާނެ، ނަބީ ބޭކަލުންގެ ފަރާތުން އެއްވެސް ބަޔަކަށް ވާރުތައެއް ނުކުރާނެ، ما تركناه صدقة، ތިމަން ބޭކަލުން ދޫކުރައްވާފައިވާ އެއްޗަކީ އެއީ ޞަދަޤާތެކޭ. އެކަލޭގެފާނު ހިއްޕެވީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅުގަ، އަދި ފާޠިމާ ރަޟިޔައްލާހު ޢަންހާއަށް އެ ޙަދީޘް ވިދާޅުވުމުން އެކަމަނާ އެކަމަށް ރުހި ގަބޫލުވި. އަދި ދެވަނައިން އެބައިމީހުން މި ދަޢުވާ ކުރަނީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށްފަހު އެކަލޭގެފާނު ޚަލީފާ ކަމަށް އިސްކުރުމަށް ޢަލީގެފާނަށް ވަޞިއްޔަތް ކުރައްވާފާ ކަމަށް. އެއްވެސް ޞައްޙަ ޚަބަރަކުން، އެއްވެސް ޞައްޙަ ޚަބަރަކުން، ޤުރުއާނަކުން، ޙަދީޘަކުން ސާބިތުވެގެނެއް އައިސްއެއް ނުވޭ. އެކަމަކަށް އެއީ އެބައިމީހުން ހަދާފައިވާ ބޮޑު ބުހުތާން ދޮގެއް. އަދި ކިއެއްތަ އެ ވާހަކަ އެންމެ ފުރަތަމަ ފެތުރި މީހަކީ ޢަބްދުﷲ ބުން ސަބަ އަލް ޔަހޫދީ، ޔަހޫދީއެއް. ޔަހޫދީއެއް، އޭނަޔަކީ ޢަރަބި ޔަހޫދީއެއް. އޭނަ އެންމެ ފުރަތަމަ މުސްލިމުންގެ މެދުގަ ފިތުނަ އުފެއްދުމަށްޓަކާ ފެތުރި ވާހަކަތަކުގެ ތެރެއިން ވާހަކައެއް. އަދި ކިއެއްތަ މީނަޔަކީ މި ޢުޘްމާނުގެފާނު ޤަތުލު ކުރުމުގެ އެންމެ އިސް ދައުރު އަދާކުރި މީހާ އޭނަޔަކީ. އޭނަ ފެތުރި ވާހަކައެއް މި މުސްލިމުންގެ މެދުގަ މި ފިތުނަ އުފެއްދުމަށްޓަކާ. ބައްލަވާ ކީރިތި ޤުރުއާނުގެ ނައްޞުން އިޝާރާތެއްވޭ، އަބޫބަކުރުގެފާނަކީ އަސްލު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ފަހު ދެން ޚަލީފާއެއް ކަމުގަ، ޚަލީފާ ކަމުގަ ވާނެ ބޭކަލެއް ކަމުގަ ޤުރުއާނުން އިޝާރާތެއްވޭ. ﷲ ވަޙީ ކުރައްވަނީ، إلا تنصروه، ތިޔަބައިމީހުން ކަލޭފާނަށް ނަޞްރު ނުދީފި ކަމުގަ ވާނަމަ، ޞަޙާބީންނަށް މުޚާޠަބު ކުރައްވަނީ، فقد نصره الله، ﷲ ތަޢާލާ އެކަލޭފާނަށް ނަޞްރު ދެއްވާނެ، إذ أخرجه الذين كفروا، އަދި ނަޞްރު ދެއްވާފަވަނީ، إذ أخرجه الذين كفروا ثاني اثنين إذ هما في الغار إذ يقول لصاحبه لا تحزن إن الله معنا. ﷲ އެކަލޭފާނަށް ނަޞްރު ދެއްވިއޭ، ކާފިރު މީހުން އެކަލޭގެފާނު ރަށުން މައްކާއިން ނެރެލެއްވި ހިނދުގަ ވެސް ﷲ ތަޢާލާ އެކަލޭގެފާނަށް ނަޞްރު ދެއްވި. އަދި އެކަލޭގެފާނުގެ ޞާޙިބާ، އެކަލޭގެފާނުގެ އެކުވެރިޔާ އަބޫބަކުރުގެފާނު، އެއީ އެކަލޭގެފާނުގެ އަރިހުގަ ހިޖުރަ ވަޑައިގެންނެވި އަބޫބަކުރުގެފާނު. އަޅުގަނޑުމެން ހުރިހާ މީހުން ވެސް ދަންނަ ޚަބަރެއް އެއީ. އެކަލޭގެފާނު އެކުވެރިޔާ މެދުވެރި ކުރައްވާ އެކަލޭގެފާނަށް ނަޞްރު ދެއްވިއޭ. އެކަލޭގެފާނު އެކުވެރިޔާ އެކަލޭގެފާނު ވިދާޅުވި ހިނދު، لا تحزن، އެކަލޭގެފާނު ހިތާމަ ނުކުރައްވާށޭ، إن الله معنا، ހަމަ ކަށަވަރުން ﷲ ވޮޑިގެން ވަނީ، ﷲ ވަނީ އަހަރުމެންނާ އެކުގައޭ. އަހަރުމެންނާ އެކުގައޭ. ތިމަން ދެ ބޭކަލުންނާ އެކުގައޭ. އާދެ، މި އާޔަތުގަ މިވާ ثاني اثنين، ދެމީހުން ކުރެ އެކަކަށް އެކަލޭގެފާނު ވަޑައިގެންނެވި. އެކަލޭގެފާނު ވަޑައިގެންނެވި. އަދި ކިއެއްތަ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައާ ސުވާލު ކުރެވެނީ އަންހެން ކަނބަލަކު ވަޑައިގެން ސުވާލު ކުރައްވަނީ ކަމަކާ ބެހޭގޮތުން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ ފަހުން އެނބުރި އައުމަށް. ދެން އެކަމަނާ ސުވާލު ކުރައްވަނީ، ﷲގެ ރަސޫލާ، ކަލޭގެފާނު އަވަހާރަ ވެއްޖެ ނަމަ، ކަލޭގެފާނު ނެތްކަމުގަ ވާނަމަ، ދެން ތިމަންނަ އައިސް ސުވާލު ކުރާނީ ކާކާ ހެއްޔޭ؟ އައިސް އެކަމަށް އެދި ދަންނަވާނީ ކާކުގެ އަރިހުންނޭ؟ އެކަލޭގެފާނު ޙަދީޘް ކުރައްވަނީ އަބޫބަކުރުގެފާނުގެ އަރިހުންނޭ. ޢާއިޝާ ރަޟިޔައްލާހު ޢަންހާ ސުވާލު ކުރެވެނީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މީހަކު އެކަލޭގެފާނަށްފަހު ޚަލީފާ ކަމަށް ވަކި މީހަކު ޢައްޔަން ކުރައްވާ ކަމުގަ ވާނަމަ، އެ ކާކަށްހޭ ވީ؟ ސުވާލު ކުރެވެނީ. އެގޮތަކަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަމުރެއް ނުކުރައްވާ. އެކަމަނާ ވިދާޅުވަނީ އަބޫބަކުރުގެފާނޭ. ދެން ސުވާލު ކުރެވެނީ، ދެން ކޮން ބޭކަލެއްތޯއޭ އިސްކުރައްވާނެ؟ ވިދާޅުވަނީ ޢުމަރުގެފާނޭ. ދެން ސުވާލު ކުރެވެނީ، ދެން ކޮން ބޭކަލެއްތޯއޭ؟ އެކަމަނާ ވިދާޅުވަނީ އަބޫ ޢުބައިދާ ޢާމިރު ބުނު ޖައްރާޙޭ. އެއީ ޢުމަރުގެފާނު ވަޑައިގެންނެވި ދެ ބޭކަލެއް ގޮވައިގެން އަބޫބަކުރުގެފާނާ އަބޫ ޢުބައިދާ. އެ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަވަހާރަވުމަށްފަހު ޢުމަރުގެފާނު ވަޑައިގެންނެވި ދެ ބޭކަލުން، މި ދެ ބޭކަލުން ކުރެ ބޭކަލަކަށް ބައިޢަތު ހިފުމަށް ޢުމަރުގެފާނު އެ ވިދާޅުވާ ބޭކަލަކީ އަބޫ ޢުބައިދާ. ޙަދީޘްގަ އަންނަނީ، لكل أمة أمين، ކޮންމެ އުއްމަތަކަށް އަމާނަތްތެރިއެއްވޭ. ތިމަންކަލޭގެފާނުގެ އުއްމަތުގެ އަމާނަތްތެރިޔަކީ އަބޫ ޢުބައިދާ ޢާމިރު ބުނު ޖައްރާޙޭ. ޢާމިރު ބުނު ޖައްރާޙް އެބޭކަލުން. އެހެން ބައްލަވާ، ހަމަ އެގޮތަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އާލާސްކަންފުޅުގަ އެކަލޭގެފާނު ދުނިޔޭގަ ހުންނަވަނިކޮށް، މުސްލިމުންނާއިގެން މަސްޖިދުއް ނަބަވީގަ އިމާމްވެ ނަމާދު ކުރުމަށްޓަކާ އެކަލޭގެފާނު ޢައްޔަން ކުރެއްވީ އަބޫބަކުރުގެފާނު. ޢާއިޝާ ރަޟިޔައްލާހު ޢަންހާ ވިދާޅުވަނީ، އަބޫބަކުރުގެފާނަށް އަމުރު ކުރައްވާށޭ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ މީސްތަކުންނާއިގެން ނަމާދު ކުރެއްވުމަށް. ޢާއިޝާ ރަޟިޔައްލާހު ޢަންހާ ވިދާޅުވަނީ، ﷲގެ ރަސޫލާ، އެކަލޭގެފާނަކީ ވަރަށް ގިނަ ކީރިތި ކުރެއްވޭ ބޭކަލެކޭ. އެކަލޭގެފާނަށް އެކަމެއް ނުވާނެ، ކީރިތި ކުރެއްވޭ ވަރުން ނަމާދުގަ. އެހެން މީހަކަށް އަމުރު ކުރައްވާށޭ. އެހިނދު އަނެއްކާވެސް އަމުރު ކުރައްވަނީ އަބޫބަކުރުގެފާނަށް އަމުރު ކުރައްވާށޭ. ދެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެ ސުވާލު ޢާއިޝާ ރަޟިޔައްލާހު ޢަންހާ ކުރިމަތި ކުރައްވަނީ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، ކަމަނާ އަބޫބަކުރުގެފާނަށް އަމުރު ކުރައްވާށޭ، މީސްތަކުންނާއިގެން ނަމާދު ކުރެއްވުމަށްޓަކާ، ނަމާދު ކުރެއްވުމަށްޓަކާ. ވަރަށް ސާފު އިޝާރާތްތަކެއް މި ވަނީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްތަކުގަ އަބޫބަކުރުގެފާނު އެ ޚަލީފާ އެއްކަމުގަ ޢައްޔަން ކުރެއްވުމަށް. ބައްލަވާ، އަޅުމެންނަށް އެނގޭ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްގަ އަންނަނީ އެންމެ ގިނައިން ޤުރުއާން ދަސް، ނަމާދުގެ ޙުކުމްތައް ދަންނަ މީހާ އިސްކުރާށޭ އިމާމަކަށް ނަމާދު ކުރުމަށް. އެހެންނަމަވެސް އަބޫބަކުރުގެފާނަށްވުރެ މާ ޤުރުއާން ދަސް، މާނައަކީ ބޭފުޅުން މަދީނާގަ ތިއްބެވިއޭ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބައެއް ޞަޙާބީ ކަލޭގެފާނު އަމުރު ކުރައްވާ އެހެން ޞަޙާބީ ބޭކަލުންނަށް އެ ބޭކަލުންގެ އަރިހުން ޤުރުއާން އުނގެނުމަށް، އުބައްޔު ބިން ކަޢުބް ފަދަ ބޭކަލުން، އެ ބޭކަލުންގެ އަރިހުން ޤުރުއާން އުނގެނުމަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދުނިޔޭގަ ހުންނަވާ ބައެއް ބޭކަލުން ދެއްކެވި، މި ބޭކަލުންގެ އަރިހުން ޤުރުއާން އުނގެނޭށޭ. އެހެންނަމަވެސް އެ ބޭކަލުންގެ ތެރެއިން އަބޫބަކުރުގެފާނު ހިމެނިވަޑައި ނުގަންނަވާ. އެހެން ނަމަވެސް އެކަލޭގެފާނު ތަކުރާރުކޮށް ސުވާލު ކުރެއްވުމުން ވެސް އިސްކުރެއްވީ އަބޫބަކުރުގެފާނު މުސްލިމުންނާއިގެން ނަމާދު ކުރުމަށް. އާދެ، މި އަބޫބަކުރުގެފާނުގެ މި މާތްކަން ނުވަތަ އެކަލޭގެފާނަކީ އަސްލު ޚަލީފާ އެއްކަމުގެ އިޝާރަތެއް. ބައްލަވާ، ކާފިރުން ވެސް ދަނޭ، މައްކާގެ ކާފިރުން ވެސް ދަނޭ، އަސްލު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ފަހުގަ ދެން މި ޚަލީފާ ކަމަށް އެންމެ ޙައްޤުވެގެންވާ ބޭކަލަކީ އެއީ އަބޫބަކުރުގެފާނު ކަމަށް. އުޙުދު ހަނގުރާމައިގެ މައިދާނުގަ މުސްލިމުންގެ ތެރެއިން 70 ބޭކަލުން ޝަހީދުވި. އޭރު އަބޫ ސުފްޔާނަކީ ކާފިރުންގެ ތެރެއިން އެކަލޭގެފާނު ވީ، އެކަލޭގެފާނު އިސްލާމެއް ނުވޭ. އެކަލޭގެފާނު ދަމުން ގޮވާލަނީ، ތިބާމީހުންގެ ތެރެއިން މުޙައްމަދުގެފާނު އެބަ ހުރި ހެއްޔޭ؟ أفي القوم محمد؟ ތިން ފަހަރު އެކަލޭގެފާނު ދާޅުވަނީ، ބާރަށް ގޮވާލަވަނީ ތިން ފަހަރު. ތިބާމީހުންގެ ތެރޭގަ މުޙައްމަދުގެފާނު އެބަ ހުރި ހެއްޔޭ؟ އެތަކެއް ބަޔަކު ޤަތުލުވެއްޖެ. އެބައިމީހުން އެނގޭކަން. މުސްލިމުންގެ ތެރެއިން 70 ވުރެ ގިނަ ބޭކަލުން، 70 އެތައް ބޭކަލުން ޝަހީދުވި އުޙުދު ހަނގުރާމައިގަ. އެހެންވީމަ އޭގެ ތެރެއިން މި މާތް ތިން މީހުން ހުރިތޯ ބަލާލަން ބޭނުމީ. ތިބާމީހުންގެ ތެރޭގަ މުޙައްމަދުގެފާނު އެބަ ހުރި ހެއްޔޭ؟ ދެން ސުވާލު ކުރަނީ، ތިބާމީހުންގެ ތެރެއިން އަބޫބަކުރުގެފާނު އެބަ ހުރި ހެއްޔޭ؟ ދެން ސުވާލު ކުރަނީ، ތިބާމީހުންގެ ތެރެއިން ޢުމަރުގެފާނު އެބަ ހުރި ހެއްޔޭ؟ ކާފަރުން ވެސް އޭރު ކާފަރުކަމުގެ ތެރޭގަ ވެސް ދަނޭ، މި އުއްމަތުގެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށްފަހު ދެން އެ ޚަލީފާކަން އެންމެ ޙައްޤުވާނީ، އެކަލޭގެފާނަށްފަހު އުއްމަތުގެ ކަންތައްތައް ނަގާ ކިޔަން އެންމެ އިސް ކުރެވޭނެ ބޭފުޅަކީ އެއީ އަބޫބަކުރުގެފާނުކަން. އެބައިމީހުން ވެސް އޭރު އެބައިމީހުންގެ ކާފަރުކަމުގެ މަތީގަ އެބައިމީހުން ދަނޭ. ލޮބުވެތި އަޚުންނޭ، އެހެންވީމަ މީ އަސްލު ޚަލީފާ ކަމަށް އަބޫބަކުރުގެފާނު އިސްވެގެން ދިޔަ ގޮތަކީ. އެއަށްފަހު އަބޫބަކުރުގެފާނު އަވަހާރަވުމުގެ ކުރީގަ އެކަލޭގެފާނު ޢައްޔަން ކުރެއްވި ތިމަން ކަލޭގެފާނަށް ފަހު ދެން ޚަލީފާއަކަށް އިސްވާނީ ޢުމަރުގެފާނުކަން އެކަލޭގެފާނު ޢައްޔަން ކުރެއްވި. ޢައްޔަން ކުރެއްވި. ޢުމަރުގެފާނު ޢައްޔަން ކުރި. ދެން ޢުމަރުގެފާނުގެ ޚިލާފަތުގަ އެކަލޭގެފާނަށް އެ ހަމަލާ ދެވުމުން އެކަލޭގެފާނު ދެން ދުނިޔޭގަ ނުހުންނާނެކަން އެކަލޭގެފާނު އެނގިވަޑައިގަންނަވާ އެކަލޭގެފާނު ޢައްޔަން ކުރީ ހަ ބޭކަލުން. ހަ ބޭކަލުން. އެއީ އޭރު ދުނިޔެ މަތީގަ އަޅުގަނޑު މީގެ ދަރުސްތަކުގަ ކިޔައިފިން ސުވަރުގެ ދާނޭ ކަމުގެ އުފާވެރިކަމުގެ ޚަބަރު ދެއްވާފައިވާ 10 ބޭކަލުންގެ ތެރެއިން އޭރު ދުނިޔޭގަ ތިއްބެވި ހަ ބޭކަލުން. އެކަލޭގެފާނު ވިދާޅުވަނީ ތި ހަ ބޭކަލުންގެ މެދުގަ މަޝްވަރާ ކުރެއްވުމަށްފަހު އިސްކުރާނެ އެކަކު އިސްކުރާށޭ ތިން ދުވަހުގެ ތެރޭގަ މުސްލިމުންގެ ޚަލީފާއަކަށް. ދެން އިސްކުރެވުނު ފަރާތަކީ ޢުޘްމާންގެފާނު. އަދި ޢުޘްމާންގެފާނު ޚިލާފަތުގަ އެކަލޭގެފާނު ޝަހީދު ކުރެވުނީ. މަދީނާގަ އެކަލޭގެފާނު ޝަހީދު ކުރެވުނީ. އެކަލޭގެފާނު ގެކޮޅުގަ އެކަލޭގެފާނު ޤުރުއާން ކިޔަވާ ވިދާޅުވަނިކޮށް އެކަލޭގެފާނު ޝަހީދު ކުރެވުނީ. މި ކުރީގަ މި މަގުފުރެދިފައިވާ ފިރުގާ، މާނައަކީ ޢަލީގެފާނަށް ވެރިކަން ދިނުމަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަނީ ވަޞިއްޔަތް ކުރައްވާފައި. މި ވާހަކަ ފެތުރި އެކަކު ޢަބްދުﷲ ބިން ސަބާ އަލް ޔަހޫދީ، ޔަހޫދީ މީނަ މީގެ ތެރޭގަ ބޮޑަކަށް ވީވެސް. އޭނަ މި ޢުޘްމާންގެފާނު ޝަހީދު ކުރުމުގެ އެންމެ ބޮޑު މީހަކަށް ވި އޭނަ. އެމީހުން އެ ރާވައިގެން އެކަލޭގެފާނު ޝަހީދު ކުރެވުނީ މަދީނާގެ އެކަލޭގެފާނު ޤުރުއާން ކިޔަވާ ވިދާޅުވަނިކޮށް. އެއަށްފަހު ދެން މުސްލިމުން ޚަލީފާއަކަށް އިސްކުރެއްވީ ޢަލީގެފާނު. އަދި އިސްވެދިޔަ ހުރިހާ ޚަލީފާއިންނަށްވެސް ޢަލީގެފާނު ބައިޢަތު ހިއްޕެވި. އަނެކީ އަބޫބަކުރުގެފާނު އެކަލޭގެފާނު ބައިޢަތު ހިއްޕެވި. ޢުމަރުގެފާނަށް ބައިޢަތު ހިއްޕެވި، ޢުޘްމާނުގެފާނަށް ބައިޢަތު ހިއްޕެވި. ދެން އެއަށްފަހު ޢަލީގެފާނަށް ވެރިކަން އައީ. އޭރު އުއްމަތުގެ މެދުގަ ވަރަށް ބޮޑު ފިތުނައެއް އުފެދިފަ ވަނީ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޚަބަރު ދެއްވާފާ ފަދައިން. އާދެ، ޢަލީގެފާނު ޚަލީފާކަން އިސްކުރެވުމުން އޭރު ބަޔަކު، އޭރު ޝާމް ކަރައިގަ މުޢާވިޔާ ރަޟިޔަﷲ ޢަންހު ހުންނެވި. އެކަލޭގެފާނާ އެކަލޭގެފާނުގެ އަރިހުގަ ތިއްބެވި ބޭފުޅުން އެންމެ ފުރަތަމަ އެދުނީ، ޢުޘްމާނުގެފާނު ޤަތުލު ކުރި މީހުންގެ ކިބައިން ޤިޞާޞް ހިފުމަށް، އެބައިމީހުން ޤަތުލު ކުރުމަށް، ޤިޞާޞް ހިފުމަށް. އެހެންނަމަވެސް ޢަލީގެފާނު ވިދާޅުވީ، އެމީހުން ވަނީ ލަޝްކަރުގެ ތެރެއަށް ވަދެފައޭ. އެހެންމަ ކަންތައްތައް ހަމަޔަކަށް އެޅުމަށްފަހުގަ ދެން ޤިޞާޞް ހިފުމުގެ ކަންތައްތަކާ އުޅުއްވަން. އެހެންނަމަވެސް މުސްލިމުންގެ ތެރޭގަ އަނެއްކާވެސް ފިތުނަ އުފެދި، ދެން ބޮޑެތި ހަނގުރާމަތަކެއް، ޖަމަލު ހަނގުރާމަޔާ، ޞިއްފީން ހަނގުރާމަ، ޞަޙާބީންގެ މެދުގަ ހިނގާދިޔަ، އޭގެ ތެރޭގަ އެތަކެއް ޞަޙާބީ ބޭކަލުން ޝަހީދުވި. އަދި މި ކިޔަނީ މުސްލިމުންގެ ތެރޭގަ އުފެދުނު ބޮޑު ފިތުނައެއް. އެއީ ޙަޤީޤަތަކީ. ސުންނަތް ޖަމާޢަތުގެ ޢަޤީދާއަކީ ލޮބުވެތި އަޚުންނޭ، މި ޞަޙާބީންގެ މެދުގަ މި އުފެދުނު ކަންތައްތަކުގަ މާނަޔަކީ އެއްވެސް ޞަޙާބީ ބޭކަލުންނެއް ކުށްވެރި ނުކުރުން. ޙައްޤުގަ ތިއްބަވާނެ އެއްބަޔަކު ރަނގަޅު. ޙައްޤުގަ ތިއްބަވާނެ އެއްބަޔަކު. އެހެންނަމަވެސް އެއްވެސް ޞަޙާބީއަކަށް ބަދުބަސް ނުބުނުން މުސްލިމުންގެ ޢަޤީދާއަކީ. އާރެ އެދުވަހު ޢަލީގެފާނު ބައްލަވާ، އޭރު ވެރިކަން ކުރެވުނު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މަދީނާއަށް ހިޖުރަ ކުރުމަށްފަހުގަ ވެރިކަން ކުރަމުން ދިޔަ ރަށަކީ މަދީނާ. އަބޫބަކުރުގެފާނު ވެރިކަން ކުރެއްވި ރަށަކީ މަދީނާ. ޢުމަރުގެފާނު، ޢުޘްމާނުގެފާނު، ޢަލީގެފާނު އެދުވަހު މުސްލިމުން ކަންތައްތައް، މުސްލިމުންގެ މަސްލަހަތަށްޓަކާ އެކަލޭގެފާނު ޚިޔާރު ކުރެއްވީ ޢިރާޤުގެ ކޫފާޔަށް ވެރިކަން ބަދަލުކުރުމަށް. އާދެ، އެދުވަހު ޞަޙާބީންގެ ތެރެއިން އެތައް ބޭކަލަކު ވިދާޅުވި، ކަލޭގެފާނު ވެރިކަން މަދީނާއަށް ބަދަލު ކުރައްވާފިނަމަ ދެން ދުވަހަކުވެސް އެނބުރި މަދީނާއަށް ވެރިކަން ނާންނާނެ. އެހެންނަމަވެސް، މުސްލިމުންގެ މަސްލަހަތަށްޓަކާ އެކަލޭގެފާނު މުސްލިމުންގެ ދައުލަތް ވަރަށް ބޮޑަށް ފުޅާވެފަ އޮތީ. އެހެން އެކަލޭގެފާނު އިސްކުރެއްވި މުސްލިމުންގެ މަސްލަހަތަށްޓަކާ ޢިރާޤުގެ ކޫފާޔަށް ވެރިކަން ބަދަލުކުރި. އެހާ ހިސާބުން ފެށިގެން ލޮބުވެތި އަޚުން އަދި މިއަދާ ހަމަޔަކަށްވެސް މަދީނާއަކަށް ވެރިކަމެއް ނުދޭ. އަދި ކޮންމެ ގޮތެއްވެސް މި ފިތުނަޔަށް ފަހުގަ މި މުސްލިމުންގެ ދެމެދުގަ އުފެދުނު ފިތުނަ، މުސްލިމުން އެއްބަސްވާން އުޅޭ ކޮންމެ ފަހަރެއްގަ އެއްކަލަ ޢުޘްމާނުގެފާނު ޤަތުލުކުރި މީހުން، ފިތުނަ އުފައްދާ މުނާފިޤުން، އެ ޔަހޫދީން އެބައިމީހުން ލަޝްކަރުގެ ތެރޭގަ ތިބެ، މާނަޔަކީ ލަޝްކަރުގެ ތެރޭގަ ތިބެ ހަނގުރާމަކޮށް، އެކި ބަޔަކު ރޭގަނޑުގެ ވަގުތުގަ ދުނި އުކާ، އެތަކެއް ބަޔަކު އެ ފިތުނަ ބޮޑުކުރަން މަސައްކަތް ކުރި. އެއީ ޞުލްޙަވެއްޖެ ކަމުގަ ވާނަމަ، އެބައިމީހުންގެ ކިބައިން ޤިޞާޞް ހިފޭނެ، އެބައިމީހުން ޤަތުލު ކުރެވޭނެ. ދެން ކޮންމެ ގޮތެއްވެސް ޢަލީގެފާނު ޝަހީދު ކުރެވުނު. އެބައިމީހުން ރޭވީ، މުނާފިޤުން ރޭވީ، އަދި ކިއެއްތަ މި ޚަވާރިޖުން ދީނުން ބޭރުވެ ޞަޙާބީން ކާފިރު ކުރި ޖަމާޢަތެއް. އެބައިމީހުން ރޭވީ އެއްރެއެއްގަ މުސްލިމުންގެ އޭރު މިޞްރުގަ ވެރިކަން ކުރެއްވި ޢަމްރު ބުނުލް ޢާޞާ، ޝާމް ކަރައިގެ ވެރިކަން ކުރެއްވި މުޢާވިޔާ ރަޟިޔަﷲ ޢަންހާ، އަދި ކޫފާގެ، ޢިރާޤުގެ ކޫފާގެ ވެރިކަން ކުރެއްވި ޢަލީގެފާނު، މި ތިން ކޮމާންޑަރުން އެއްރެއެއްގަ ޝަހީދު ކޮށްލުމަށް. އެބައިމީހުން ކާމިޔާބީ ޢަލީގެފާނަށް، ޢަލީގެފާނަށް ފަހުގެ ޙަސަންގެފާނަށް ވެރިކަން ލިބުނީ. އެއީ ހިޖްރައިން 40 ވަނަ އަހަރު، 41 ވަނަ އަހަރު ޙަސަންގެފާނު މުސްލިމުންގެ މަސްލަހަތަށްޓަކާ ވެރިކަން ދޫކުރައްވާ މުޢާވިޔާ ރަޟިޔަﷲ ޢަންހާޔާ ވެރިކަން ހަވާލު ކުރެއްވި. އެހާ ހިސާބުން މުސްލިމުންގެ މެދުގަ އުފެދުނު ފިތުނަ ނެތިގެން ދިޔައީ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޚަބަރު ދެއްވާފާ ގޮތުގަ އެކަލޭގެފާނު ވިދާޅުވަނީ ޙަސަންގެފާނާ މުޚާޠަބުކޮށް، ތިމަންކަލޭގެފާނުގެ މި ދަރިކަލުން ޙަސަންގެފާނަކީ ޞާޙިބެކޭ، ސައްޔިދު ބޭކަލެކޭ. ﷲ ތަޢާލާ އެކަލޭގެފާނު މެދުވެރި ކުރައްވާ މުސްލިމުންގެ ދެ ޖަމާޢަތެއްގެ މެދުގަ ޞުލްޙަ ޤާއިމް ކުރައްވާނެ. އެކަން ތަޙްޤީޤުވެގެން ދިޔައީ އެހާ ހިސާބުން. އެހާ ހިސާބުން ވެރިކަން ރަސްކަމަކަށް ބަދަލުވެގެން ދިޔައީ. ޚަލީފާއިން، މާނައަކީ ޚަލީފާ ކަމުން ރަސްކަމަކަށް އެ ވެރިކަން ބަދަލުވެގެން ދިޔައީ. އާދެ، މީ ސުންނަތް ޖަމާޢަތުގެ ޢަޤީދާއަކީ. ޞަޙާބީންގެ މެދުގަ ހިނގާދިޔަ ފިތުނާގަ އަޅުގަނޑު ވާހަކައެއް ނުދައްކާނަން. އެބޭކަލުންގެ ތެރެއިން އެއްބަޔަކު ކުށްވެރި ނުކުރާނަން. އަދި އަޅުގަނޑުމެން އެ މަޖަލަކަށް ދައްކާ ވަރުގެ ވާހަކައެއް ނޫން އެއީ. ﷲ ތަޢާލާ އެބޭކަލުންނަށް ރުއްސުން ލައްވާފަ ވަނީ. ﷲ ތަޢާލާ އެބޭކަލުން ސުވަރުގެ ދާނެ ކަމުގެ ޚަބަރު ދެއްވާފަ ވަނީ. وكلا وعد الله الحسنى. އެ އެންމެ ބޭކަލުން ﷲ ތަޢާލާ ވަނީ ސުވަރުގެ ވަޢުދު ވެވޮޑިގަންނަވާފަ. އެ ބޭކަލުންގެ ވާހަކަ ހެޔޮ ގޮތުގަ މެނުވީ އަޅުގަނޑުމެން ޛިކުރު ނުކުރާނަން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދުނިޔޭގަ ހުންނަވަނިކޮށް އެ ފިތުނަ ހިނގާނެކަން އެކަލޭގެފާނަށް އެނގިވަޑައިގެންނެވި. އަދި އެ ފިތުނަ އެ ފިތުނަ ހުއްޓުވާނެ ބޭކަލަކީ އެކަލޭގެފާނުގެ ކާފަ ދަރިކަލުން ޙަސަނުގެފާނު ކަން ވެސް އެކަލޭގެފާނަށް އެނގިވަޑައިގެން އެކަމުގެ ޚަބަރު ވެސް އެކަލޭގެފާނު ދެއްވާފަ ވަނީ. އެހެންމާ އެ ވާހަކަ އަޅުގަނޑުމެންނާ ހަމަޔަށް އައުމުން ހެޔޮ ގޮތުގަ ނޫނީ ޞަޙާބީންގެ ތެރެއިން އެއްވެސް ބޭކަލެއްގެ ވާހަކަ އަޅުގަނޑުމެން ޛިކުރު ނުކުރާނަން. އެއީ ސުންނަތް ޖަމާޢަތުގެ ޢަޤީދާއަކީ. އޭގެ ތެރެއިން ޖަމާޢަތެއް ކުށްވެރިކޮށް، އޭގެ ތެރެއިން އަނެއް ޖަމާޢަތެއް ކުށްވެރިކޮށް، އެ ވާހަކަ ދެއްކުމަކީ އެއީ އަޅުގަނޑުމެންނަށް އޮތްކަމެއް ނޫން. އެހެންވީމަ، މީ މުސްލިމުންގެ އެންމެ ފުރަތަމަ، އެންމެ ހެޔޮ ޤަރުނުގަ ހިނގާދިޔަ ބޮޑު ފިތުނައެއް. އެހެން ވެއްޖިއްޔާ ލޯބިވެތި އަޚުން، މި ޒަމާނުގަ އެތަކެއް 1400 އެތަކެއް އަހަރު ފަހުން އަޅުގަނޑުމެންގެ ތެރޭގަ ފިތުނަތައް ހިނގާނެ، ފިތުނަތައް ކުރިމަތިވާނެ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްގަ ވާގޮތަށް، އެހެންނަމަވެސް އެ ފިތުނައިގެ ތެރޭގަ ދީންމަތީގަ ސާބިތުވެ، މީހާގެ ދޫ އިސްނުކޮށް، އެ މާނައަކީ ދޫ އިސްނުކޮށް ކެތްތެރިވެ، ދީންމަތީގަ ސާބިތުވާ މީހުންނަކީ ޙަޤީޤީ މުއުމިނުން. އެ ދީންމަތީގަ ސާބިތުވެވޭނެ މީހުންނަކީ. ދުޢާއަކީ ﷲ ތަޢާލާ އަޅުގަނޑުމެން އެންމެންނަށް ރަޙްމަތް ލެއްވުން. އަދި ޞަޙާބީންގެ މެދުގަ ހިނގާދިޔަ ފިތުނަތަކުގެ ވާހަކަ އެބޭކަލުން ﷲ ތަޢާލާ ރުއްސުން ލެއްވުން. އަދި އެބޭކަލުންގެ މެދުގަ ހިނގާދިޔަ ފިތުނައިގެ ވާހަކަ ދައްކާ ބައެއްގެ ގޮތުގަ އަޅުގަނޑުމެން ނުލެއްވުން. އަދި އެބޭކަލުންނަށް ފުރިހަމަ އިޙްތިރާމް ކުރާ، އެބޭކަލުންނަށް ﷲ ގެ ޙަޟްރަތުގަ ރުއްސެވުމަށް އެދި ދުޢާ ކުރާ ބައެއްކަމުގަ ﷲ ތަޢާލާ އަޅުގަނޑުމެން ލެއްވުން. هذا سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. وجزاكم الله خيرا، والسلام عليكم ورحمة الله وبركاته.